কারিওয়ালা মিডিয়া সব সময় ইউজ করি। কাস্টমার যেভাবে আমারে বুক করছে, আমি surprise. They will provide everything for you without free of charge. আমি নিজে সাকসেসফুল, আমি আপনারা সবাইরে অনুরোধ করমু, আপনারাও সাকসেসফুল হোক। Hello, my restaurant name Khas Lounge and Rohit. আমার দুইটা রেস্টুরেন্ট আছে, বাট আমি কারিওয়ালা মিডিয়া সব সময় ইউজ করি। তারার থাকি আমি যে হেল্প পাইছি, আপনারা যদি ইউজ না করইন, তে আপনারা বুঝতা নায়। মেইনলি গত কিছুদিন আগে ফাদার্স ডে একটা ডেট আছিল। ই ফাদার্স ডে আমি যেভাবে বুকিং পাইছি বা যেভাবে সার্ভিস পাইছি কারিওয়ালার থাকি, আর কাস্টমার যেভাবে আমারে বুক করছে, আমি সারপ্রাইজ। যেহেতু আমার মোর দেন ডাবল বিজনেস হইছে এই দিনে। তো একমাত্র এই কারিওয়ালা মিডিয়ার সাহায্য থাকিয়া। তো আমি আশা করমু আমরা যত ভাই রেস্টুরেন্টওয়ালা আছইন, আপনারা ইউজ করুকা তারারে, ইউজ করলে যে বেনিফিটেড পাইবা। For just example, আমরা just it use করি, Uber Eats use করি, এরপরে ডেলিভারো ইউজ করি। তারার যে কমিশন কাটিয়া নেয় আমরার গেছ থাকিয়া, এই কমিশনর চাইর ভাগর এক ভাগও দেওয়া লাগে না কারিওয়ালা মিডিয়ারে। তারা নিজে own website create করে, নিজে অর্ডারিং সিস্টেম করে, এভরিথিং তারা করে। অনলি আপনে একটা তারার লগে একটু বইয়া আলাপ করিয়া দেখউকা, যেন তারা থাকি কি সাহায্য পাইন। আর এই সাহায্য থাকি আমি আশা কররাম আপনার বিজনেস অনেক সাকসেসফুল অইবো। যেহেতু আমার দুইটা রেস্টুরেন্ট, দুইটা রেস্টুরেন্ট আমি সাকসেসফুল হইতাম অইবো at the moment. পয়লা তো পুরানা রেস্টুরেন্ট আমার রোহিত, ওটাও very good business করের মাশাআল্লাহ। এবং নয়া যেটা করছি খাস লাউঞ্জ, ওটাও ভেরি গুড, তারার সাহায্যে অনেক হেল্পফুল এবং অনেক সাহায্য পাইছি। তা আমি আশা কররাম আপনারা হকলর কাছে একটু তারার লগে আলাপ করলে আপনারা তারা কীভাবে সার্ভিস প্রোভাইড করে ওটা আপনারা দেখউকা আর আপনারা বুঝউকা। ই খামোখা আমরা যেন কমিশন কাটিয়া লইয়া যায় গিয়া আপনার এই delivery R Uber it's R just ইটে। আপনারা দেখউকা প্লিজ তারার কমিশন। আমি নিজে সাকসেসফুল, আমি আপনারা সবাইরে অনুরোধ করমু, আপনারাও সাকসেসফুল হউকা। Running a restaurant, but struggling to get noticed? We are Currywala Media, your one-stop solution for Meta Ads, Google Ads, YouTube Ads, TikTok Ads, web design, web development, photography, videography. Book a free consultation today. আর একটা জিনিস হইছে, দেখউকা, আমি কারিওয়ালা মিডিয়া ইউজ করিয়া আমি যে জিনিসটা বুঝতাম পারছি, জাস্ট ইটে খালি কয় তারা নেয় 14% কাটিয়া, কিন্তু তারা কাটিয়া লইয়া যায় গিয়া আপনার কাছ থাকিয়া নিয়ারলি 48%। কিন্তু যেহেতু তারা যখন ইউজ করবা, কয়েকদিন পরে আপনার একটা প্রমোশন দিল, কইব 20 পাউন্ড প্রমোশন কাটিয়া নিল গিয়া। এরপরে আরোটা কাটিয়া নিল গিয়া তারা। আপনে যদি ইউজ করইন তারারে, তে এরিয়া বেসিস একটা কমিশন তারা লাগায়। আপনে যদি থাকইন NW10-ও, আপনে ডেলিভারি দিতা চাইন NW9-ও, তো 9-র লাগি আলাদা একটা কমিশন তারা লয়। তা আমি তান লগে বইয়া জিনিসটা করিয়া দেখলাম যে প্রায় 48% পয়সা তারা কাটিয়া লইয়া যায় এই Deliveroo, Uber Eats, just ইটে। এই চেয়ে তো তারারে তো এর আধাও দেওয়া লাগে না আমরার। But they will provide for you everything, website, Facebook, Instagram and TikTok. They will provide everything for you without free of charge. I'm hoping you will understand, you will use them.